އައްސަލާމު ޢަލައިކުމް. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އާދެ، އިސްލާމް ދީނަކީ ސާފުތާހިރުކަމުގެ ދީން. އިސްލާމް ދީން އެންމެ މަތީ ދަރަޖައަށް މިވަނީ ސާފުތާހިރުކަމަށް އިސްކަން ދެއްވާ. ވަކިން ޚާއްޞަކޮށް އަޅުގަނޑުމެން އުޅޭ ތަނާ، އަޅުގަނޑުމެން ހަށިގަނޑާ ފޭރާން އެއީ ސާފުތާހިރު ކުރަންޖެހޭ ތަން. އެހެންމެ އިސްލާމް ދީނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިއޮތީ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މުޚާޠަބު ކުރައްވާ މިއޮތީ، وثيابك فطهر. އަދި ކަލޭގެފާނު ފޭރާންކޮޅު ސާފުތާހިރު ކުރައްވާށޭ. އަޅުގަނޑުމެން އެނގޭނެ އިސްލާމް ދީނުގަ މިއޮތީ ސާފުތާހިރުކަން އީމާންކަމުގެ ދެބައިކުޅަ އެއްބައި ކަމުގަ. الطهور شطر الإيمان. މާނަޔަކީ ސާފުތާހިރުކަމަކީ އީމާންކަމުގެ ދެބައިކުޅަ އެއްބައި. ވީމާ ވަކިން ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ ތެރޭގަ ބަލިމަޑުކަމެއް ފެތުރުނު ކަމުގައިވިޔަސް އަދި ނުފެތުރުނަސް އާންމު ގޮތެއްގަ އާންމު ހަށިގަނޑުގަ އަޅުގަނޑުމެން އުޅޭ ފޭރާ ތަންތަން ސާފުތާހިރު ކުރުމަށް މިއޮތީ އިސްލާމް ދީން ވަރަށް މަތީ ދަރަޖައަކަށް އަމުރު ކުރައްވާފައިވޭ. އެހެންވީމާ އަޅުގަނޑުމެން ކެއުމުގެ ކުރިން އަތްދޮވުމާ ކެއުމަށްފަހު އަޅުގަނޑުމެން އަތްދޮވުން، އަޅުގަނޑުމެން ގިނަގިނަ އަތްދޮވެ އަޅުގަނޑުމެން ހަށިގަނޑާ ފޭރާން ސާފުތާހިރުކޮށް ބެހެއްޓުން މީ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމަކީ. ޚާއްޞަކޮށް މި ދުވަސްވަރުގަ އަޅުގަނޑުމެން މިފަދަ ބަލިމަޑުކަމެއްގެ އެކަކުގައި އަނެއްގައި ފެތުރުމުން މެދުވެރިވާ ސަބަބު ތެރޭގަ ހިމެނޭ އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސުގެ ސާފުތާހިރުކަން ވީހާވެސް ބޮޑަކަށް ރައްކާތެރިވާން ޖެހޭނެ. މި އަޅުގަނޑު ދުޢާއަކީ އަޅުގަނޑުމެން ކިބައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިފަދަ ބަލިމަޑުކަން ފިއްލަވާ، އަދި އަޅުގަނޑުމެންނަކީ އިސްލާމީ އުޞޫލުތަކަށް ބޯލަބާގެން، އިސްލާމީ ދީނުގެ އަމުރުފުޅުތަކަށް ކިޔަމަންވާ ބައެއް ގޮތުގަ ލެއްވުން.